আপনারা দেখতে পাইতরা আমার সামনে, আমি আর মুখ দি কিতা কইতাম, আপনারা চোখ দি দেখিলিতরা। ইটা দেখিয়া তো নিজে বরদাস্ত অর না, বুঝছইন না নি? ভাষায় প্রকাশ করতাম পারিয়ার না যে এই ছোটো বাইচ্চা, বয়স মাত্র 6 বছর বয়স, আর তার পেটর কন্ডিশনটা ওরকম। ওই দেখইন রগও বাই গেছে, বুঝা যায় ওই যাত্রা নি রগ বাইছে কিলা, ওই দেখইন নাড়িটা বাইর অইয়া কতটুকু গেছে, মানে বুঝা যায় ও পেট ফাটি দিব, ফাটি দিব, ওরকম অবস্থা, বুঝছইন না নি? বাচ্চাটার কন্ডিশন খুব খারাপ। বাবা টাকার অভাবে করিমগঞ্জর বাইরে কোনো ডাক্তার তাইন এখনো পর্যন্ত দেখাইতা পারছইন না, শিলচর পর্যন্ত যাইতা পারছইন না। যা দেখাইছইন তাইন লোকাল করিমগঞ্জর ভিতরে ডাক্তার দেখাইছইন, পয়সা কড়ির অভাবে। এখন আমরা তারে একটা মশওয়ারা দিয়ার থুড়া বাইরে যাওয়ার লাগিয়া, চায় হায়দ্রাবাদ যাউক্কা, চায় নিগরিমস যাউক্কা, চায় গুয়াহাটিত যাউক্কা, গিয়া ভালা করি ওটার ট্রিটমেন্ট করাও। তো দেখিয়া খুব দুঃখ লাগের, বুঝছইন না নি? আর ছোটো বাচ্চারার এইরকম কন্ডিশনে দেখার পরে মন ধরিয়া রাখা যায় না, মনর মাঝে খুব, মনটা বার অই যায়। আমার সত্যিকারে বাচ্চাটা চাইয়া আমার খুব বেশি হার্টও লাগছে। আল্লায় তারে এই বিপদ থাকিয়া উদ্ধার করউক্কা। আর আপনারা যেইন যেভাবে পারইন, আপনাইন্তরে কিতা কইতাম, আর তো প্রত্যেক দিনও আপনাইন্তরে এক কথা কইয়ার, যেইন যেভাবে পারইন, যেলা পারইন, সাহায্য সহযোগিতা করউক্কা। আলহামদুলিল্লাহ, আমরা সাধারণত আপনাইন্তর সহযোগিতায় অনেক বড় বড় কাম করিলিয়ার, যেটা অনেক নেতা মন্ত্রী অকলে করতা পারতা না। ইটা আমরার মাত নায়, এলাকার প্রতিবেশী মানুষর মাত, দূর দূরান্ত থাকি ভাইয়াইন্তে ফোন করি ওটা কইন। আর আসলে এর জন্য সম্পূর্ণ এর ফাউন্ডার অইলা আপনারা, ফুল ক্রেডিট আপনাইন্তরে দিতে লাগে, কারণ আপনাইন্তর সহযোগিতায় আমরা কিচ্ছু নায়। আমরা যা মাঝখানো জাস্ট একটু আপনাইন্তর টেকাটা ওখান থাকি ওখানো নিয়া দিয়ার, পয়সাটা কোনো সময় আমরা অ্যাকাউন্টো জমা করি আবার উঠাইয়া দিয়ার, কোনো সময় মাতিয়া সাহায্য সহযোগিতা করিয়ার, কিন্তু টেকা পয়সা দিয়া আপনাইন্তর মেহনতর পরিশ্রমর টেকা দিয়া আপনারাউ চালাইয়া যাইতরা ইটা। আর ইটাও আমার বিশ্বাস, আপনারা যেইন যেভাবে পারইন, জকাতর পয়সা হোক, যে ধরনর পয়সা হোক, হারাম বাদে হালাল যত জাত পয়সা আছে, আপনারা দিবা, দিয়া বাচ্চাটারে একটু সহযোগিতা করবা। আপনারা মনে করেন বা আমি একবারে বহুত 2170 ভিখারি অই গেছি। এখন আপনারা যা যত পারেন অত সাহায্য করতা। এছাড়া আর আমার কোনো আনুজ্য নাই। বড় বহুত মেহরবানি করিয়া আপনারা একটু সাহায্য করতা। তাইন আত জুড়িয়া আপনাইন্তর কাছে সাহায্য চাইতরা। আল্লার ওয়াস্তে আপনারা তানে সাহায্য সহযোগিতা করতা। আর ইতা অনেক মানুষ অইন কিতা মোবাইলর সামনে আইয়ারলে কিতা মাততা কিতা না বুঝইন, মানে মাত ফাউরিলাইন, ভুলি যাইন, অনেকর ইরকম অবস্থা অই যায়, যার কারণে তান মনর মাঝে অনেক কষ্ট আছে, যেটা খুলিয়া আপনাইন্তর সামনে তুলিয়া ধরতা পারতা না, আর ভাঙ্গিয়া সব কিছু কইতা পারতা না। তো আর ইটা তো আর আপনারা বুঝবাইতরা, আর আপনাইন্তরে কইতাম কিতা, বাচ্চাটার পা ফুলা দিল রে ভাই। সব ঠিক আছে। এরপরে ওই হঠাৎ করে এটা রাইতে গেলে চোখটা বাড়ে যায়। ওই দেখেন, ওই তো পাও ফুলা। পুরা শরীর ফুলি গেছে। আর বাবা অইলা দিনমজুর মানুষ, বুঝছইন না? ঈদ গেলে আনতাম আর না আনলে নাই, বললাম আমরা। এটা তো বুঝবাই যে আপনারা মিস্ত্রি কাম করিয়া। তো কিলা দিতা পয়সা, কিলা সাহায্য করতা, ইটা তো আর আপনারা জানা আছে, কন্টিনিউ দিয়া আইতরা। আপনাইন্তরে নতুনভাবে কিতা কইতাম, স্ক্যানারও পাইবা, PhonePe, Google pay নম্বর সব কিছু পাইবা। আপনারা আল্লার ওয়াস্তে ভাইরে সাহায্য সহযোগিতা করবা, আপনাইন্তর কাছে ওটাউ দাবি।